หมดพรรษา ประชันขันแข่งกัน ไผเฮ็ดข้าวเหลืออยู่ในบ้านหลาย ก็ถือผู้นั้นบ่รู้จักประมาณ พุ้นเด้ เอากัน ไปอยู่หนองน้ำเค็ม ต้องเหลือส่ำนี้ ข้าวเนี่ย เหลือส่ำนี้แหละ อาหารก็เหลือส่ำผู้มื้อนี่ เทื่อก็บ่ให้ละ คำว่าสันขอดบาตร หมายความว่าข้าวบ่พอคำ มันอย่าไปกิน ลูบหั้นลูบนี่ เอาข้าวพอคำนั่นให้ไปสันซะ เรียกว่าบ่แม่นสันขอดบาตร ข้าวบ่พอคำไปลูบหั้นลูบนี่ เรียกว่าสันขอดบาตร ที่ครูบาอาจารย์เพิ่นบอกว่าขอดกอดๆ จะให้เพิ่นเอามาให้นั่น มันบ่แม่น เอามาตีผิดความผิดนั่น ขอดกอดๆ เอาสันผ้า เขาบอกให้เขามารับแล้ว เขามาวัดแล้ว เขาบ่รับ เขาสิให้เจ้าขูดเบิ่งเล็บมือเจ้าอัน เนี่ยเบิ่งเนี่ย มันชัดแล้ว เฮาก็บ่สงสัย แม่นบ่ เขาว่าพอคำจะไปต้มมากิน มันคือฉันขอดบาตร อันนี้ถืกอยู่นี่ ห่าหนึ่งมื้อเลย ฉันข้าวกับหน่อไม้หน่อหนึ่งผม ห่าหนึ่งมื้อเลย ฉันข้าวกับน้ำอ้อยก้อนหนึ่งท้องสิ ฉันข้าวกับหน่อไม้ มันบ่มีบักพริก มันบ่มีปลาแดก เอาพริก เอา ซั่น บู๊ ยำแรกๆ หวานแท้ๆ เว้ย ลองหันมันหนุ่มอยู่เด้ อายุขั้น 30 อ่ะ มันขั้น 40 50 60 70 เป็นซุมื้อนี่ หวาน ลองภาวนา เดินในกรม มันปิวว่าซั่น เวิง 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 มาเดี๋ยวภาวนาน้อยเดียวมันจิตลง พึบ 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 โลด ปิว เวิง เวิง สามมื้อสี่มื้อจั่งไปถ่าย สามมื้อสี่มื้อยังไปถ่าย สามมื้อสี่มื้อยังไปถ่าย โรคท้องผูกของบ่แห้งยังซุมื้อนี่ ยามมันคืนมาค่ะ ยามมันเว้นมา เอานะ เฮา ว่าซั่น หลวงปู่มีบู๊ ผมไปตอกไม้สีฟัน ผู้เฒ่าให้ผม ท่านลา ว่าซั่น ความว่า ความเว้าว่าอยากพ้นทุกข์ ว่าซั่น ไปตอกไม้สีฟัน ซั่น มันเสียเวลา ว่าซั่น อยู่นำเฮานี่ เฮาภาวนาไว้แล้ว บ่อึดบ่อยากให้มาเอาไปใช้ นี่ สะให้โลด ผู้เฒ่า อย่าไปเฮ็ดแหม ให้เดินจงกรมภาวนา เจ้าคุณธรรมเจดีย์นับถือปานหยังหลวงปู่นี่ นอนเข้ม สมัยนั้น อายุ 72 แล้ว พรรษา 17 สมัยนั้นผู้เฒ่า อายุ 72 แล้ว พรรษา 17 สมัยนั้น แข็งแรงกว่าผมนี่ซ้ำ แข็งแรงกว่าผมซุมื้อนี่ เดินจงกรมเบิดมื้อนะผู้เฒ่า ยามมื้อเว้น ฉันข้าวมาแล้ว เหลือเบิ่งแต่บ่อนนอน ผู้เฒ่าอ่ะ ดวงไปเดินจงกรม ว่าซั่น จะไปใกล้มันหลายกุฏิ มันอยากนอน ว่าซั่น ผู้เฒ่าว่า พากันเอาไปสันขันแข่งกันนี่ดิ ปีนั้น พอสันจังหันแล้วก็ เพล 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 จั่งขึ้นนอน จั่งขึ้นพัก พักบ่ให้หลับ พักบึดเดียวเท่านั้นล่ะ บ่ให้หลับ คันหลับกลางคืนแน่ละ ชั่วโมงหนึ่งแน่ละ กลางเว็นบ่ให้หลับ องค์หนึ่งสมาทานบ่นอน 7 มื้อ ว่าซั่น องค์หนึ่งบ่นอน 7 มื้อ ได้เว้ย เอามามื้อสี่มื้อห้า หัวสิ เพิ่นโมงซะกับพวกสาวให้มันตื่น แต่ของผมอดหัวอยู่ ผมไปจอบมัน ผมนั่นว่าผมบ่เอาดอก 7 มื้อวะ เอาแต่สิได้เท่าใดไว้วะ สัตว์ได้ 4 มื้อ ยังกระหมูกอู้คู่เดียวโต บ่ได้ดีๆ เพิ่นบ่อยากพิจารณาอีหยัง อีพ่ออีแม่เอ้ย เหงานอนเนี่ย งกหั้นงกนี่ งกหั้นงกนี่อยู่ บ่อยากพิจารณาหยัง ห่วย บ่ถืกกับธาตุแล้วนี่ ว่าซั่น ได้เซา ส่วนอาหารนั่น ผ่อนเอา ว่าซั่น อายุ 30 สันมือส่ำกำปั้นนี่ล่ะ อันละมื้อก็บ่มีอาหาร จั่งว่ามาแล้วน่ะ จนตลอดเอาหอกหอบพรรษา มันเบา ว่าซั่น ยามมื้อคืนมา บ่ถึงเที่ยงคืน บ่ยอมขึ้นกุฏิเลย บ่ไต่ฮอดไฟเลยโยม โสตาย งูกะบ้ามันจังหลาย ปะ บ่ถึงคาดตาย บ่เหยียบเว้ย งูกะบ้าหลายแท้ๆ งูกะบ้า มันเป็นดงป่าแหน ป่าแหนใกล้ท่ง ใกล้ท่งนาเขา เขียดบักน้ำน้อยๆ นั่น เต้นผับแผบ ผับแผบ ผับแผบ อยู่นำเดินวัน ปัดตาดไปบ่ระวัง ต้องถืกตายเบิด เลยสมาทานบ่สูบยา อันนี้ ปีนั้น ถิ่มเลย บ่สูบ ครูบาสมก็บ่สูบ ลงไปแล้วพิจารณาพุทโธ เดินจงกรม พร้อมกับก้าววัดย่าง ติ่งบ่ได้ฮู้จักหมด ขาบ่ทันเหยียบดินก็ฮู้จัก ขาซ้ายขาขวาฮู้จักพร้อมกันกับพุทโธ ติ่งบ่ได้ฮู้จักหมด จิตพิจารณาใดก็ฮู้จักพร้อมกันหมด ไล่ขามันออกไปพุ้นมันก็บ่ไป บ่ไป มันบ่จักไปเลย มันบ่เป็นห่วงทางสิออกนอก อยู่กับอิริยาบถนั่นน่ะ อันนี้จิตรวมซื่อๆ บ่แม่นจิตเข้าภวังค์ จิตเข้าภวังค์มันต้องยืน มันเดินอยู่ นี่มันรวมซื่อๆ มันรวมในกรรมฐานที่ตั้งไว้ กลับไปกลับมา แล้วพิจารณาอนิจจัง แล้วพิจารณาทุกขัง เห็นในขณะเดียวกันกับพร้อมขาทกซ้ายทกขวา ขณะจิตพร้อม วิววังวังอยู่ ปรากฏว่าบ่ได้เหยียบขี้ดินเลย ขึ้นมาเลยมาพิจารณาต่อ นี่พอเที่ยงคืนนี่ พิจารณาต่อเลยบ่นั่งขัดสมาธิ เลยนั่งพับเพียบ พับเพียบแบบนี้นะ หันหน้าไปตะวันออก กำหนดลม พร้อมกับอนิจจัง พร้อมกับความเกิดความดับอยู่นำกันเอาโลด ตรงกระเทียวกับทงหมาก มุ่งออกพุ้นบาดนี้ โอ้ย นิมิตอันนี้ก็มีคือกันนะครับ พิจารณาหลาย มันก็เลยกลายเป็นฌานที่เฮาพิจารณานี่ ทุกขังอนิจจังอนัตตาก็ตาม เฮาพิจารณาเพ่งจับหลายแล้วมันกลายเป็นฌานคือกัน กลายเป็นฌานคือกัน ฮู้กุฏิฮู้หมดทีปนั่น ปีน ครูบาสมนี่นั่งสูบยาเมาๆ อยู่นี่ อันบ่อนสูบยานั่น อุปมาคือสูบยาอยู่ในอันเป้าตะเกียงล่ะ อุปมาอันในใส่ตะเกียงจับพายุอัน เมา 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 โอ้ย ผู้เฒ่านี่ พวกเมา เพราะสูบยา มันมาสูบยาอยู่นี่ นี่วิบากอีกตัวภาวนา แต่ตอบเจ้าของ ว่าท่านโดนก็ 3-4 นาทีก็หายละ หายบาดนี่ก็ พิจารณาติดต่อกันไปอีก เมาขึ้นอีกบาดโลดนี่ กุฏิขาดจ่างปังบาด พระยืนมาอยู่ ยืน กุฏิเราเลยกลายเป็นถ้ำ พระยืน พระทั้งข้าพระบ่า พระทั้งข้าพระบ่า ห่มผ้าอย่างเรียบ พายบาตรเบื้องขวา พระแท้ๆ อยู่ใกล้ๆ ว่าเดียวนึง ประมาณจัก 5 นาที หายพับ เป็นเรื่องใหม่ไปอีก ปะ เดิกเลย กูสิเอนข้างลงนอนก่อนนะ เวลานอนก็บ่ให้ลืม บ่ให้ลืมอันที่เพ่งอยู่ นอนเท่านี้ละบาดนี้ นอน กำหนด เวลาสินอนก็บ่ให้มันออก ติดต่อกันอยู่ มันไม่ไป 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 พิจารณาของเก่านะ เตียงนอนยังพอหอนขึ้นเทิงเมฆพุ้น ลิบบ่าเดียว เตียงที่นอนอยู่นั่น เตียงกระสุนเพียงนี้ เตียงฟาง พุ้น ตกวัดโพธิสมภารพุ้น ตกวัดโพธิสมภารเนี่ย ขอโอกาสกับพระเถระ กระผมขอโอกาส ในธรรมะอันใดอันหนึ่งจักหน่อย เพิ่นก็เลยบ่ปาก เพราะว่าจั่งซั้นน่ะครับ ตีนก็เหยียบพุ้น เหยียบระแนงพุ้น ยุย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  ปิ้นหัวลงมา ตีนก็ติดอยู่ ตีนนี่ติดระแนง เป็นบาด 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 ก้าวไป ผ้าทั้งขาเรียบอยู่ แทนที่สิปกลงมาจั่งซี้ บ่ปก ผ้ากะแทนที่สิแขวนแอวก็บ่แขวน เรียบๆ อยู่คือเฮาย่างขี้ดินนี่ ออกจากหั่นแล้ว สารพัดมันสิเป็นไป อันหมู่นี้ผมผ่านมาแต่พรรษาที่หนึ่งพุ้น มันก็ได้เท่านั้นละ แต่หากเป็นของแปลกเท่านั้น มันแท้ๆ ล่ะ น้องเพื่อน มันแท้ๆ มันปัญญัง ฮะ ในบางคราว หอไปทางนอกนี่ทะลุเลยภูเขา สอดดังปัง บางคราว เห็นเอาอันนี้สิ เพ่นพุ้น ปรากฏว่ามันเป็นในภาวนา เพ่นพุ้น บาทหนึ่งพุทธ บาทหนึ่งโทก็เต้นพร้อมกัน ลิบโลด อุ้ย ทีบใดบุ ไปตกลงข้ามน้ำมหาสมุทรทะเลไป ลงกับพยุงลงเป็นนี่แหละเพิ่นน่ะ พยุงค่อยเบาๆ ลงเป็นนี่คือนุ่นนี่ จัก หาเที่ยวหอความเหว นี่ เรื่องหมู่นี่เรื่องอุปจารสมาธิเด้นี่ มันเป็นเรื่องแนวอื่นเด้ เหตุจั่งซั้นคนภาวนาไปตกหั่น เฮาไปแก้มันบ่ออกเลยหั่น คนภาวนาไปตกหั่นแล้ว แก้บ่ออกเลย โอ้ย ตัวใดตัวเขาเว้าภาวนาบ่เป็นคือเพิ่นซั่นดอก เขาเถียงในใจเห็นบ่ เขาบ่ล้มลงง่ายๆ เขาเห็นโทษในหั่น เขาจั่งวางได้ว่าน่ะ ผู้ใดบ่เห็นโทษในอันนั้น กลายเป็นบ้าพุ้นละ เรื่องเนี่ย เว้าซั่นเอาโลดว่า นี่มันยังแม่นอยู่ โหนได้ได้ พาเที่ยวหอขึ้นไปเทิงอากาศ ไปตีลังกาปีหนึ่ง โอ้ ม่วนนำนิมิต ว่าเถาะ ตีลังกา วุ่น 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 อยู่เทิงพุ้น เดินจงกรมอยู่เทิงอากาศพุ้นอีก ว่า นอนตะแคงข้างขวาอยู่เทิงอากาศพุ้นอีก สารพัดมันสิเป็นไป ปีนขวมปีนหงายโลดโผนแท้ๆ ได้ส่ำนั้นละ อำนาจของอุปจารสมาธิ สู้พิจารณาอนิจจังทุกขังอนัตตาบ่ได้ สู้พิจารณาแยกแยะบ่ได้ ได้ปัญญาอันนี้ และเฮาก็สิ้นความสงสัยไปเป็นตอนๆ อันนั้นได้รสได้ชาติส่ำนั้น ต้องแยกแยะออก ผู้คันพิจารณากายก็ได้ แยกผม แยกขน แยกเล็บ แยกฟัน แยกออกเป็นธาตุสี่ ดิน น้ำ ไฟ ลม แยกแยะออก สับซ้อยออก ยกสู่ อนิจจัง ทุกขัง อนัตตา พร้อมกับลมเข้าลมออกก็ดี หรือพร้อมกันกับแยกแยะสกลกายก็ดี ทีนี้ รูปก็จริงอยู่เพราะรูป เวทนาก็จริงอยู่เพราะเวทนา สัญญาก็จริงอยู่เพราะสัญญา ความจำ สังขารก็จริงอยู่เพราะสังขาร วิญญาณก็จริงอยู่เพราะวิญญาณ เท่านั้นเลย บ่แม่นไผเป็นไผหั่น สิ่งหมู่นั้น รูปก็บ่ได้เป็นภัยกับเวทนา เวทนาก็บ่ได้เป็นภัยกับสัญญา สังขาร วิญญาณ ต่างคนต่างเป็นจริงในทางเกิด ทางดับ ทางแปร ทางปรวนของไผของมันอยู่ จังซั่น ทีนี้ สู้แนวนี้บ่ได้ หรือสิพิจารณาหน่อยเข้ามากว่านั้น ให้เห็นพร้อมอยู่กับลมหายใจเข้าออก ให้เห็นพร้อมอยู่กับขณะจิต เห็นตามจริงว่าบ่แม่นสัตว์ บ่แม่นบุคคล พร้อมอยู่ขณะจิต เป็นแต่สักว่ารู้ เป็นแต่สักว่าเห็นอยู่จั่งซั้น อันนี้ได้กำลัง อันนี้ได้กำลังจิตใจ และหายความสงสัยอีกด้วย หายความสงสัยในปัญหาทั้งหลาย ที่สิมาสอดแทรกเข้า ให้เฮาบวกความสงสัยในพระพุทธศาสนา บวกให้เฮาสงสัยในชาติในภพ บ่มี อันนี้ดี อันนี้นิสัยของผมอะ นิสัยของหมู่จักสิเป็นจั่งใด มันไปตามนิสัยของไผของมัน แล้วเฮามีความประสงค์หยังเป็นเจ้าหัวใจ เฮาต้องถามเฮา ตอบเฮาให้มันได้ เราเป็นกรรมฐานหรือกรรมถอน ก็ตอบเฮาให้มันได้ เราประพฤติพรหมจรรย์เพื่อล่วงโลก พอได้กินได้ขี้ไปทำท่าตายบอกว่าซั่น ก็ให้ตอบเฮาได้ หรือบ่เป็นจั่งซั้นก็ให้ตอบเฮาได้ เฮาคลายความปฏิบัติจากพระพุทธพระธรรมพระสงฆ์จั่งใดก็ให้ตอบเฮาได้ เฮาบ่คลายจั่งใดก็ให้ตอบเฮาได้ มันคลาย คลายด้วยวิธีใดก็ให้ตอบเฮาได้ มันบ่คลาย บ่คลายด้วยวิธีใดก็ให้ตอบเฮาได้ คันเว้าเข้ามาหาปฏิบัติแล้วมันบ่มีหลายเด้ คันเว้านำปริยัติมันก็บ่หมดแล้ว มันบ่เป็นแล้ว เพราะมันมีหลายกัน เข้ามา มาหาปฏิบัติแล้วก็กรรมฐานของไผเคยพิจารณาจั่งใดก็ต้องพิจารณา ติดต่อกัน ภาวิตา พหุลีกตา อยู่จั่งซั้น เฮ็ดให้มันมาก ที่เฮาฟังนโยบายหลายๆ นั่น เพื่อเฮาเดินทางไปพ้อ เฮาสิบ่ได้สงสัย ว่าจั่งซั้นซื่อๆ ดอก การเทศน์มันเทศน์ล่วงหน้า ปฏิบัติบ่ถึงก็มี เทศน์บ่อนเฮาปฏิบัติถึงมาแล้ว ล่วงมาแล้วก็มี ถึงจั่งใดก็ตาม วาดไผวาดมัน หางแห้วนกกด เฮาเคยได้ย้อนกรรมฐานอันใด สิ้นความสงสัยย้อนกรรมฐานอันใด กิเลสมันเบาย้อนกรรมฐานอันใด มันบ่มารบกวนด้วยกรรมฐานอันใด เฮาก็ต้องเอาของเฮาหั่น คือกินข้าวคือกัน เห็นเพิ่นอิ่มง่ายก็ไปอิ่มง่ายนำเพิ่น เห็นเพิ่นนอนอิ่มก็ไปนอนอิ่มนำเพิ่น มันก็บ่ถืก เฮากินพอเท่าใด ส่ำใด มันจั่งภาวนาได้ความ เฮานั่งเท่าใด เฮานอนเท่าใด เฮาปฏิบัติส่ำใด เฮาจั่งได้ความ ในภาวนาของเฮาจั่งเป็นที่เยือกเย็นจิตของเฮา ก็จับเจ้าของให้มันได้ เพื่อสิได้เอาออกใช้เด้ เว้าจั่งซั้น นโยบายแต่ละอย่างละอย่าง ที่พระพุทธเจ้าทรงสั่งสอนไว้ ที่ครูบาอาจารย์ทรงสั่งสอนไว้ มันก็เป็นเรื่องขัดเกลากิเลสทั้งนั้นล่ะ แต่ว่าเมื่อเฮาพลิกใช้บ่เป็น มันหั้ง เฮาน้อมไปทางบ่แม่น มันเป็นเครื่องบำรุงกิเลสซื่อๆ ปัจจัยสี่ จีวร บิณฑบาต เสนาสนะ มันมีน้อยมีหลายก็เพื่อมาปฏิบัติ เพื่อบรรเทากิเลสเท่านั้น มีความหมายเท่านั้น คันว่ามันบ่บรรเทากิเลสอะ มีหลายก็บ่เป็นประโยชน์ มีน้อยก็บ่เป็นประโยชน์ บ่เป็นประโยชน์กับเฮา แต่มันเป็นประโยชน์กับผู้อื่น กับเพิ่น กับผู้เพิ่นได้ มันบ่เป็นกับประโยชน์กับเฮา หวังพ้นทุกข์เป็นเจ้าหัวใจของเฮาอยู่ หวังสิหวังกับไผ หวังกับสติปัญญาของเฮานี่ล่ะ เท่าที่เฮาพิจารณาได้ กับผู้อื่นเพิ่นก็แนะนำคำสอนครูบาอาจารย์ก็ได้ หรือคำสอนพระพุทธเจ้า เป็นแต่เพียงว่าชี้ทางให้เท่านั้น ชี้จนมือขาด คันเฮาบ่ปฏิบัติตามก็เท่าเก่าหั่นล่ะ คันสิเอาแท้ๆ โลกอันนี้บ่มีบ่อนเพิ่ง คันบ่เพิ่งบ่อนหลุดพ้นของเฮา บ่มีบ่อนเพิ่งเป็นเกษม คำว่าหลุดพ้น หลุดพ้นจากความสงสัย นั่นเป็นหลุดพ้นชนิดหนึ่ง หลุดพ้นจากกิเลส ไปเทื่อละเล็กละน้อย บ่กลับคืน อันนั้นก็เป็นหลุดพ้นอันหนึ่ง หลุดพ้นโดยองค์ฌาน หรือกำลังพิจารณาอยู่ มันหลุดมันพ้นไป มันเป็นศิลาทับหญ้า อันนั้นก็เป็นหลุดพ้นอันหนึ่ง แม่นจั่งใดก็ยังดีกว่าเฮาบ่เฮ็ดบ่ทำอยู่ ดีกว่าสิถ้านอนตายให้เขาเหยียบย่ำท่าเดียวนับสิบบ่ลุก พอลุกก็ลุกสู้ แบบนับสิบบ่ลุกบ่เอา วายเม เถวะ ปุริโส เป็นผู้ชายพากเพียรล้ำไป เพียรบ่อยากมาเกิด บ่อยากมาแก่ บ่อยากมาเจ็บ บ่อยากมาตายในวัฏสงสารอันนี้ พอเห็นชัดแล้ว บ่ให้ไผตั๋วได้ เกิดแก่เจ็บตายก็เห็นเต็มภูมิ วิโยคพลัดพรากก็เห็นเต็มภูมิ ความปรารถนาบ่เห็นสมหวังก็เห็นเต็มภูมิ ความโลภ ความโกรธ ความหลงที่มีในขันธสันดานก็เห็นเต็มภูมิ ได้ประโยชน์อิหยังแน่ บ่ได้ประโยชน์อิหยังแน่ก็เห็นเต็มภูมิ จักสิให้ไผตั๋วไผหั่น ตั๋วบ่ได้ เห็นนำกันทุกคน เขามีอยู่ทุกคนนี่ ผู้เพิ่นพ้นไปแล้วก็ตั๋วเพิ่นบ่ได้ เพิ่นก็พ้นอีหลี ผู้บ่ทันพ้นก็สิมาตั๋วก็บ่ได้ ก็บ่พ้นอีหลีเด้ มองซั่นสิตั๋วจั่งใด ตั๋วก็ตั๋วเจ้าของของเก่าหั่นแหล้ว ของเจ้าของฮู้จักอยู่ มันน้อยลงมาแล้ว มันบ่หลาย มันน้อยลงมาแล้ว ปัญหาของหมู่เฮาน้อยลงมาแล้ว คันเฮาพิจารณาสัจจะ บ่มีแนวใดพอสิมาเป็นเจ้าหัวใจได้ พอสิลงเอยนำ ออกจากความตะเกียกตะกาย พ้นจากวัฏสงสารเท่านั้น สิมาเป็นเจ้าหัวใจ ของเฮาบ่ได้มาบวชเล่น บ่ได้มาทำท่าแบบอดพายมุ่งลวงโลก พอได้กินขนมเขา เฮาต้องการพ้นทุกข์ในวัฏสงสาร ต้องการชนะความโลภโกรธหลงของตัวอีหลี บ่แม่นว่าแต่ปาก มีความคับข้องต้องการจั่งซั้นอีหลี ข คันว่าแต่ปากซื่อๆ ก็ตั๋วเจ้าของติ ตั๋วเจ้าของกับตั๋วผู้อื่นอีกคือกันนี่แหล้ว บาปสองชั้น บาปตั๋วเจ้าของอีก บาปตั๋วผู้อื่นอีก เขามีความประสงค์เท่านั้น ความประสงค์แนวอื่นเฮาก็บ่ได้มีพอสิมาเป็นเจ้าหัวใจ คันเฮาบ่เห็นโทษว่าความเกิดเป็นทุกข์ เฮาก็ต้องเลื่อมใสความเกิดอยู่ คันเฮาบ่เห็นโทษว่าความแก่เป็นทุกข์ เฮาก็ยังเลื่อมใสความแก่อยู่ เฮาบ่เห็นโทษว่าความเจ็บเป็นทุกข์ เฮาก็เลื่อมใสความเจ็บอยู่ ความตายก็คือกัน อันนี้คือกันหมด สิ่งใดเห็นโทษบ่พอ สิ่งนั้นก็เว้นบ่ได้ ไผสิมาบังคับก็บังคับ คนเฮาต้องผ่านโทษซะก่อน จั่งสิเข็ดหลาบในโทษ ผ่านแก่จั่งสิเข็ดหลาบในแก่ ผ่านเจ็บจั่งสิเข็ดหลาบในเจ็บ ผ่านตายจั่งสิเข็ดหลาบในตาย ผ่านโลภ ผ่านโกรธ ผ่านหลงซะก่อน จั่งสิเข็ดหลาบในโลภ ในโกรธ ในหลง มันต้องได้ผ่านหมด ได้ผ่านทั้งพิจารณาหมด พระพุทธศาสนาต้องการให้พิจารณา บ่ต้องการให้อนุโมทนาโดยบ่ทันได้พิจารณา บ่ต้องการให้คัดค้านโดยบ่ทันได้พิจารณา นิสสัมมะกรณังเสยโย ใคร่ครวญเสียก่อนจึงทำเสียเลยดีกว่า ปัจจขาสิทธิให้เห็นในตนเอง รสของสมาธิก็ดี รสของวิปัสสนาก็ดี มันเป็นรสจั่งใด สมาธิที่เข้าไปแบบใดก็มีรสชาติอันเดียวกัน วิปัสสนาที่เข้าไปแบบใดก็มีรสชาติอันเดียวกัน มันคนละรสละชาติ ความบ่รู้เท่าถึงการ ความนอนใจในวัฏสงสาร ก็เป็นรสชาติอันเดียวกันหมด คันหาว่าจำพวกนอนใจ จำพวกบ่นอนใจก็เป็นรสชาติอันเดียวกันหมด บ่ได้แปลก พวกที่หลุดพ้นไปแล้วเป็นรสชาติอันเดียวกันหมด พวกที่บ่ทันหลุดพ้นก็เป็นรสชาติอันเดียวกันหมด แต่ว่าหากมีหลายระดับ บ่หลุดพ้นในขั้นใด ขั้นโลกีย์หรือขั้นโลกุตตระชั้นใด แต่หากมีหลายชั้น แต่ว่าแต่ละชั้นละชั้นหากแม่นรสชาติอันเดียวกันหมด คันไผไปถึงหั่น บอกจั่งซั้นเอาโลด วจีสังขาร เว้าไปเท่าใดก็เกิดดับเท่านั้น จิตตสังขาร นึกไปเท่าใดก็เกิดดับเท่านั้น แปรปรวนเท่านั้น ดับไปเท่านั้น อายตนะภายนอกภายในเกิดดับเสมอกันหมด แปรปรวนเสื่อมดับเสมอกันหมด เวทนา สัญญา สังขาร วิญญาณเกิดดับเสมอกันหมด แปรปรวนเสมอกันหมด เป็นอนิจจังเสมอกันหมดเหมือนหน้ากองทราย เป็นทุกขังเสมอกันหมดเหมือนหน้ากองทราย อันไม่ใช่สัตว์ไม่ใช่บุคคลเสมอกันหมดเหมือนหน้ากองทราย ทั้งอดีตด้วย ทั้งอนาคตด้วย ทั้งปัจจุบันด้วย ทั้งไกลด้วย ทั้งใกล้ด้วย ทั้งประณีตด้วย ทั้งหยาบด้วย ทั้งละเอียดด้วย ทั้งสุขุมด้วย สุขุมกับประณีตก็สิมีความหมายอันเดียวกันนั่นติ ละเอียดกับหยาบก็สิมีความหมายอันเดียวกันนั่นติ อ่อนละเอียดกับประณีตนะ นำความเก่าซื่อๆดอก ย้านบ่คัก บางคราวบัญญัติละเอียด บางคราวบัญญัติประณีต ก็เลยว่าหลายความ เพื่อบ่ให้มันยั่งซื่อๆ บ่ให้ยั่งความเว้าซื่อ พ่อแม่เฮาไปไสเบิด ผู้ตายก็มี ผู้ยังก็มี ปู่ย่าตาทวดเฮาไปไสเบิด นามสกุลเฮาไปแล้ว แตกสลายไปแล้ว จักท่านไปอยู่จั่งใด เฮาก็บ่สามารถรู้ได้ เข เฮาก็เหมือนกัน ฮ้องก๊อกๆ แก๊กๆ มันอยู่นำกรรมของเจ้าของทั้งนั้นแหละ ปิ๊ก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 อยู่มื้อนั้น นี่เป็นผลของกรรมเจ้าของ เพราะยังข้ามกรรมและผลของกรรมเจ้าของบ่ได้ มันยังมีอุปาทานอยู่ พระนิพพานบ่แม่นผู้รู้ ผู้รู้บ่แม่นพระนิพพาน ผู้รู้ต่างหาก พระนิพพานต่างหาก ผู้ท้วงว่ากระติกน้ำบ่แม่นกระติกน้ำ มันกระติกน้ำต่างหาก ผู้ท้วงว่าบักโพบักไฮ บ่แม่นบักโพบักไฮ บักโพบักไฮต่างหาก ผู้ท้วงว่าอากาศก็บ่แม่นอากาศ อากาศต่างหาก แม่นบ่ท้วงอากาศมีอยู่บ่ มีอยู่ แม่นบ่ท้วงว่าพระนิพพาน พระนิพพานมีอยู่ มีอยู่ แต่หังบ่มีอยู่ในขันธสันดานโต เพราะโตบ่ทันถึง มีเป็นธรรมชาติอยู่ พิจารณาน้อมลงธาตุดิน ก็ให้มันเป็นดินเสมอหน้ากองทรายเบิด อย่าฟ้าวมีอันอื่นมาแซง คันพิจารณาลงให้เป็นธาตุน้ำ ก็ให้เป็นธาตุน้ำหมดเสมอหน้ากองทรายเบิด ทั้งอดีต ทั้งอนาคต ทั้งปัจจุบัน คันพิจารณาธาตุลมก็คือกัน ให้เป็นลมเบิดเอิดเติด พิจารณาความตายว่าก็ให้มันเป็นตายเบิดเอิดเติดเสมอหน้ากองทราย อย่าให้มันมีตายน้อย ตายใหญ่ ตายไข้ ตายหนาว หลายอันหลาย พิจารณาอนิจจังว่าซั่นก็ให้มันเสมอหน้ากองทรายเบิด ทั้งอดีต ทั้งอนาคต ทั้งปัจจุบัน พิจารณากองทุกข์ก็ให้มันทุกข์เบิด ทั้งอดีต ทั้งอนาคต ทั้งปัจจุบัน ทั้งใกล้ ทั้งไกล พิจารณาอนัตตา อันบ่แม่นสัตว์ บ่แม่นบุคคล ตัวตนเราเขา มันเป็นสักว่าธาตุว่าธรรมว่าขันธ์น่ะ ก็ให้มันเสมอหน้ากองทรายเบิด พิจารณาเปื่อยหน้าเน่าสิก็ให้มันเสมอหน้ากองทรายเบิด ทั้งอดีตอนาคต พิจารณาความตายก็ให้มันเป็นเสมอหน้ากองทรายเบิด ทั้งอดีตอนาคตในปัจจุบัน มันจังบ่ขบถมาแซง มันจังบ่สงสัย หารุ่นก็ขั่วใส่ง่าย อยากใส่ยามใดอะ เพราะฮู้จักบ่อนวางมัน ของบ่ฮู้จักบ่อนวางมันใส่ยาก หาอยู่กับปานนั้น บ่ทันกับเวลา พิจารณามรรคพระนิพพาน มรรคผลนิพพานกัน เสมอหน้ากองทรายเบิด บ่มียิ่งมีหย่อน ฝากผู้รู้ไปแล้ว สิมาบัญญัติเอาผู้รู้เป็นพระนิพพาน พระนิพพานเป็นผู้รู้ มันก็เป็นทิฏฐิบัญญัติ มันเข้าข้างตัว บ่แม่น บ่ถืก ผู้รู้ถ้ารู้ดีรู้ชอบในชั้นต้น ก็รู้ดีรู้ชอบในทางปฏิบัติซื่อๆ ผู้รู้ในชั้นปลายก็รู้ว่าหลุดว่าพ้นซื่อๆ แต่ผู้รู้ของบ่แม่นพระนิพพาน พระนิพพานบ่แม่นผู้รู้ ผู้รู้บ่แม่นพระนิพพาน ถึงสิรู้ชอบปานใดก็บ่แม่นพระนิพพาน พระนิพพานต่างหาก ญาณวิมุตติ สัมมาญาณะรู้ชอบ ญาณอันนั้นแม่นพระนิพพานบ่ บ่ ญาณก็ยังว่าญาณ พระนิพพานก็ยังว่าพระนิพพาน ลิ้นก็ยังว่าลิ้น รสก็ยังว่ารส รสบ่แม่นลิ้น ลิ้นบ่แม่นรส ผู้รู้พระนิพพานบ่แม่นพระนิพพาน พระนิพพานต่างหาก ผู้รู้ว่าเป็นทุกข์ก็บ่แม่นทุกข์ ทุกข์ต่างหาก ผู้รู้ว่าจิตก็บ่แม่นจิต จิตต่างหาก ผู้รู้ว่าธรรมก็บ่แม่นธรรม ธรรมต่างหาก ถ้าบ่ทันหลุดพ้น ผู้รู้ว่าธรรม มันธรรมฝ่ายปฏิบัติ ธรรมฝ่ายหลุดพ้นมีต่างหาก สลัดคืนหมด สละสลัดคืนหมด คันเข้าไปเป็นเจ้าเป็นจอมแทรกแซงอยู่บ่อนใด บ่อนหั้นก็เป็นชาติเป็นภพ เพิ่นบอกเจ็บเว้าปวด กำหนัดอยู่ในผู้รู้ ผู้รู้ก็เป็นชาติ ก็กลายเป็นชาติเป็นภพ เป็นอวิชชาตัณหาอุปาทานคือกัน บ่อนธรรมะชั้นสูงเพิ่น ถือว่าอดีตเป็นตน ตนเป็นอดีต ถือว่าอนาคตเป็นตน ตนเป็นอนาคต ถือว่าผู้รู้เป็นตน ตนเป็นผู้รู้ ถือว่าตนเป็นใจ ใจเป็นตน ถือว่าตนเป็นธรรม ธรรมเป็นตน อันหมู่นี้มีแต่อุปาทานทั้งนั้น ถือว่าตนเป็นศูนย์ ศูนย์เป็นตน ธรรมะชั้นสูงนี่ ธรรมะชั้นวิปัสสนาชั้นสูงนี่ บ่แม่นชั้นสมถะนี่ ถือว่าตนเป็นอดีต อดีตเป็นตน ถือว่าตนเป็นอนาคต อนาคตเป็นตน ถือว่าตนเป็นธาตุดิน ถือว่าธาตุดินเป็นตน ถือว่าตนเป็นธาตุน้ำ ถือว่าธาตุน้ำเป็นตน ถือว่าตนเป็นตา ตาเป็นตน ถือว่าตนเป็นรูป รูปเป็นตน ถือว่าเสียงเป็นตน ตนเป็นเสียง ถือว่าหูเป็นตน ตนเป็นหู ธรรมะชั้นสูงต้องห้ามหมด คันว่าซั่นก็บ่ชนะความโง่ ยังเป็นอวิชชาอยู่ ยังเป็นตัณหา ยังเป็นวัฏจักรอยู่ ยังเป็นอนันตรปัจจัยอยู่ ยังปฏิสนธิอยู่ เพราะเป็นปฏิสนธิอยู่ในผู้รู้เด้ แต่จัดเป็นชาติเป็นภพคือกัน นี่ธรรมะอันละเอียดนี่ คนเฮาคันมาหวงผู้รู้ คันมีผู้มาตอมผู้รู้ ผู้รู้นั่นมันก็สิเป็นพิษ ธรรมะชั้นสูง เหตุนั้นพระพุทธเจ้าจึงละอา สิไปสอนสัตว์ทั้งหลายว่าธรรมละเอียดมาก ละอา สร้างบารมีมาแล้วกะด้อกะเดี้ยก็ยังมากลับมาละอาอยู่ เพราะเป็นธรรมเนียมของเพิ่น อย่าเถิด ไอ้สัตว์ ดอกบัวใกล้สิบานก็มีอยู่ ไอ้สัตว์ ซุมดอกอยู่ใต้น้ำก็แล้วไป ไอ้สัตว์ ซุมดอกเสมอน้ำมีอยู่ อุคติจัญญู วิปติจัญญู เนยยะปะทะปรมะ ซุมปะทะปรมะ ซุมมีบทเป็นอย่างยิ่งจำเป็น มอบไว้กับกรรมและผลของกรรม ซุมอุคติตัญญู พอยกหัวข้อขึ้นแสดงก็จะเข้าใจ คือดอกบัวตูม ดอกบัวสิบานแล้ว วิปติตัญญูนั่นพอแนะนำได้ คือดอกบัวเสมอน้ำ เนยยะก็ผู้พอแนะนำได้ วิปติตัญญูนั่น ยกหัวข้อขึ้นแล้วอธิบายเข้าใจ เนยยะอัน อุคติตัญญู วิปติตัญญู เนยยะพอแนะนำได้ ปะทะปรมะน่ะมีบทเป็นอย่างยิ่ง มีบทมีบาทเทียบน้อยเทียบใหญ่ อุปมาคือดอกบัวอยู่ใต้น้ำ สัตว์ทั้งหลายสร้างบารมีมาบ่คือกัน ผู้ใกล้สิพ้นไปแล้วก็มี ดอกบัวใกล้สิบานก็มี พระพุทธเจ้าจึงได้มาเทศน์สั่งสอน และเป็นธรรมเนียมของเพิ่น ก็ต้องละอาจั่งซั่นซะก่อน มีผู้มาอาราธนา เนี่ย หมู่เฮาเกิดมานี่ อยู่ในสังคมหมู่เฮานี่ ผู้ได้สร้างบารมีมานานแล้วก็มี ส่วนบวชก่อนบวชหลังในชาตินี้บ่ต้องเอามาว่า บางท่านพรรษาน้อยก็เคยได้บวชมาแล้ว เคยได้อบรมมาแล้ว แต่ชาติก่อนบารมีบางมาแล้วก็มี บางท่านก็ยิ่งพรรษาหลาย ยิ่งปฏิบัติมานาน ก็ยิ่งได้อบรมมาแต่ชาติก่อนนานก็มี บางท่านก็พรรษาหลายซื่อๆ ในชาตินี้ หัวก็สิมา หัวมาพ้อก็อาจเป็นได้ แต่ว่าถอดใจความ ต้องเคยได้สร้างบารมีมานานสมควร จึงได้มาโซเป็นโซตาย ถึงเพียงนี้ ใผๆ ก็ได้ เวลาก็น้อยเข้า น้อยเข้าแล้ว วันหนึ่งคืนหนึ่งเราสิปันเวลาออกจั่งใด มี 24 ชั่วโมง ให้เป็นเรื่องของเฮามีอิสระ ความท้อถอยก็เป็นอิสระของเฮา ถอยก็เป็นอิสระของเฮา บ่มีผู้ใดบังคับได้ เฮามีอิสระอย่างเต็มที่แล้วเดี๋ยวนี้ แต่ว่าเฮาสิเอาอิสระทางท้อถอย หรือเอาอิสระทางบ่ท้อถอยเท่านั้นเอง เป็นของทิพย์ สิไปทางผิดก็เป็นของทิพย์ จะให้ผลต่างกัน สิไปทางถูกก็เป็นของทิพย์ เรามีอิสระทั้งนั้น เราสิเอาอิสระอันใด เราก็มีเลือกได้ เราสิเอาทั้งถูกหรือทั้งผิดเป็นที่พึ่งของเฮา ก็เลือกได้ พระธรรมเทศนาอยู่ฮูขี้ก็มี พระธรรมเทศนาอยู่ปากก็มี พระธรรมเทศนาอยู่แข้ว อยู่กระโปงแก้มก็มี หย่ำเข้าอยู่นั่น คือฮากหมานี่ปนกับน้ำลาย ยังบ่ทันได้กลืน ก็อยู่โพงแก้ม ธรรมเทศนาอันนี้ ธรรมเทศนาพวกฝ่ายปฏิกูล ปากเคี้ยวแหลกๆ อ้าออกมาให้เบิ่ง ลักษณะมันเป็นจั่งใด อันนี้ก็เป็นธรรมเทศนา กินเข้าไปแล้ว ไปปะปนกันอยู่เทิงอาหารใหม่อาหารเก่าอยู่ในกระเพาะ กลิ่นมันเป็นจั่งใด สีมันเป็นจั่งใด คือยางมักซ่าง เมื่อมันย่อยออกมาแล้ว ออกมาตามขุมขนขุมผม ออกมาดังเรียกว่าขี้มูก ออกมาทางหูเป็นไขเรียกว่าขี้หู ออกมาทางตา เรียกว่าน้ำตาและขี้ตา ออกมาขุมขนขุมผม เรียกว่าน้ำเหื่อน้ำไคล หมู่นี้มีแต่ธรรมเทศนาทั้งนั้น ออกทางทวารหนักทวารเบา เรียกปัสสาวะอุจจาระ นี่ก็มีแต่ธรรมเทศนาทั้งนั้น แก้มตอบฟันหัก หมู่นี้ก็ธรรมเทศนาทั้งนั้น ความหนาวก็เป็นธรรมเทศนาทั้งนั้น เพราะได้ทุกข์จึงหาผ้ามาห่ม บ่สบายกาย ใจปรากฏรู้อยู่ ใจปรากฏรู้อยู่ รู้อยู่ ฮ้อน ได้หาอาบน้ำ ได้หาผ้าห่ม ได้หาพัดลม หมู่นี้เป็นธรรมเทศนา ปวดอุจจาระก็เป็นธรรมเทศนา เพราะมันปวดแต่ก่อนจั่งไป ปวดปัสสาวะก็เป็นธรรมเทศนา เพราะมันปวดแต่ก่อนมันจั่งไป หายใจเข้าออกก็เป็นธรรมเทศนา เพราะมันบรรเทาทุกข์มัน บ่หายมันสิตาย ชีพจรเดินตึงตึงติงติงอยู่ในสกลกายก็เป็นธรรมเทศนา คันบ่เดินก็ต้องตาย ตามสมมุติ ส่วนศีลธรรมบ่ได้ตายไปไส ไผปฏิบัติได้เท่าใดก็ส่ำนั่นละ ขนแต่ละเส้นงอกออกบ่อนสกปรก ที่ร่มผ้า บ่อนร่มผ้ามันสกปรก มันได้กลิ่น ได้ไคลสกปรก มันก็เลยงาม อุปมาคือหญ้าเกิดกองขี้ควาย ทางหัว ไอมันฟุ้งขึ้นพุ้น ไอความเปื่อยความเน่ามันตีขึ้นทางเทิงพุ้น มันก็อยู่นอกงอกงามด้วยน้ำเหงื่อน้ำไคลด้วยอาหารที่เฮาดื่มลงไป ชอบของเน่าของเหม็น ของลงไปในท้องของเฮา มันต้องเปื่อยต้องย่อยออกมาซะก่อน จั่งเป็นที่เลี้ยงร่างกาย พออยู่ประทังประทังไป ลมหาว ลมเรอ ลมไอ ลมจาม กลิ่นของมันเป็นจั่งใด ลมหายใจออก กลิ่นของมันเป็นจั่งใด ลองหายใส่กันเบิ่งดู ฮาออกใส่ปาก จั่งซี้เบิ่งดู กลิ่นมันสิเป็นจั่งใด มีแต่ธรรมเทศนาทั้งนั้น จิตสิรวมบ่รวมก็ซ่าง คอยพิจารณาเนืองๆ เถิด พระมหากัสสปะ ข้าพเจ้าจักไม่เอาสติออกจากกาย จะพิจารณาร่างกายเป็นอารมณ์ นี่ข้อหนึ่ง ข้อหนึ่ง ข้าพเจ้าจักมีความเกรงใจที่สุด เมื่อเข้าไปในหมู่สงฆ์ ที่ทำตนเป็นคนใหม่เสมอๆ ข้อหนึ่งอีกมีหยังหนอ ข้อหนึ่งจะเคารพสงฆ์ที่สุด เมื่อได้เข้าไปในหมู่สงฆ์ ข้อหนึ่ง จักไม่ชูงวงเข้าไปสู่ตระกูล คือว่าซั่น ข้อนี้บ่คัก คันบ่ถืกก็ขออภัย ซุมนั้นคัก มีโอวาทสามข้อเท่านั้นผูกขาด พระองค์เจ้าเลยให้บวช เรียกว่าพระมหากัสสปะบวชด้วยโอวาทสามข้อ ผิดหมู่ บ่แม่นยัตติ เจตุทกัมมวาจา บ่แม่นเอหิภิกขุอุปสัมปทา บ่แม่นติสรณคมโนอุปสัมปทา พระองค์เลยยอมให้บวช มหากัสสปะ ตั้งไว้เหนือพระอานนท์อีก ตั้งไว้เป็นที่สองที่สามของพระโมคคัลลาสารีบุตร เหตุจั่งซั้นทุทุลลาภิกษุณีไปประมาทเพิ่น เพิ่นจึงอ้างอันนี้ขึ้น เนี่ย พระองค์ก็ตั้งเล่าไว้ในชั้นที่สองแล้ว ที่สองที่สามของพระสารีบุตรกับโมคคัลลาแล้ว พระอานนท์ยังเป็นที่สุดท้ายของพระมหากัสสปะลงมาเป็นลำดับคุณวุฒิ พระนาง